Cooler Master 嘅產品俾用家型格同埋實用嘅印象。近日就為一眾玩家推出 Master Plus 電競專用耳機，耳罩嘅角度同埋厚度經專業微調，可以完美覆蓋玩家雙耳，提供密閉嘅空間隔住噪音，仲喺內部營造更廣闊嘅空間感，等玩家可以沉醉喺遊戲世界裏面。Cooler Master 全新 Master Plus 專為 gaming 玩家而設，特別將機體輕量化，以堅固輕身嘅鋁合金框架，配合設有5個軟墊嘅頭帶，適合唔同頭型嘅玩家。長時間進行遊戲亦都唔會有壓迫感。耳罩部分採用厚實嘅記憶填充物，加強舒適度同埋隔音效果。而且耳罩嘅支架向後微曲，符合人體工學設計。耳面仲厚達1cm，可以將雙耳完全覆蓋，營造更出色嘅空間感。Master Plus 內建兩組44mm 直徑嘅鋁磁鐵單元，加上康體經專業設計加強中低音，同埋支援專利嘅低音 FX 技術，可以帶嚟更逼真震撼嘅音效。耳機支援20至2萬赫茲頻率響應，阻抗為20ohms，聲壓級為118dB per 100赫茲，最大輸出功率為100mW，音量充足。Master Plus 內建 microphone， 仲為咗令外觀更加完美，將 microphone 隱藏喺耳罩裏面。microphone 提供全向性嘅收音，支援10至1萬赫茲頻率響應，聲壓級為負34dB， 優化語音對話嘅清晰度，有利於戰略遊戲時嘅溝通。Master Plus 亦都備有線控功能，由耳機至到線控之間提供30cm 長度嘅線材，由線控去到3.5mm 耳機接口就備有近1米嘅線材，特別用咗紅色嘅配色更加搶眼。喺線控表面印有 Cooler Master 嘅 logo， 仲提供耳機音量調校同埋 microphone 開關兩項功能，加上採用變線嘅設計，可以減少線材抖機嘅情況。